บู แต่เกิดบ่ล่ะ ทาครีมบ่ เช้านี้ที่อำนาจเจริญนะคะ ลูกสาวธิดาลาวบ่รอท่า เดินหน้าทำบุญ เฮ็ดความดีเอาไว้ดีกว่า หวังว่าอนาคตจะมีการงานหลั่งไหลเข้ามาเทมา ทักทายสวัสดี FC แฟนคลับทุกๆท่านที่เคารพและนับถือเป็นอย่างสูงเนาะ มาพบมาพ้อกันเช้ามื้อนี้ อากาศก็ค่อนข้างว่าดี ตื่นเช้ามากะ 19 18 19 องศา ซึ่งมันก็พอดีอยู่ได้ ท่านผู้ชมนี่ เจบ่าวลาวก็ใส่เสื้อบางๆ ตัวนี้เป็นเสื้อกันลม บ่เป็นเสื้อกันหนาวนะ กันลมพัดลมอันนั้นซื่อๆ ทางในบ่ได้มีคอกมีขน ก็ยังอยู่แบบสบายๆได้ ปกติสี่มื้อที่ผ่านมานี่เห็นเจบ่าวลาวต้องใส่สามโตสี่โตซ้อนกันไว้ แต่มื้อนี้นี่ใส่สองโตก็เหลือเฟือสบายเนาะ ตามคาดหมายที่พ่อภูศรีวิไลได้โพสต์ก่อนหน้านี้เอาไว้เรียบร้อยแล้วเนาะ ท่านผู้ชม ว่ามื้อนี้พวกเขามีนัดหมายกันเนาะ น้องธิดาลาวจะไปร่วมงานบุญอยู่ที่วัดแห่งหนึ่งเนาะ วันศุกร์วันที่ 5 ธันวาคมว่าซั่นเด้ พิธีทำบุญวันพ่อแห่งชาติ โอ้ย พิธีทำบุญวันพ่อแห่งชาติพุ้นเด้เนาะ พิธีถวายเครื่องบวงสรวงบูชาองค์หลวงพ่อพระเจ้าใหญ่ไชยฤทธิ์ หลวงพ่อสำริด คือเพลงที่น้องธิดาลาวได้ฮ้องเพลงนะ อาจจะได้ไปฮ้องเพลงนี้ถวายเสียงอยู่ต่อหน้าพระเจ้าองค์หลวงแน่นอนเนาะ ท่านผู้ชมเนาะ อยู่ที่อุทยานธรรมพระเจ้าใหญ่ไชยฤทธิ์ หลวงพ่อสำริด บ้านเสาหลิก ตำบลพระเหลา อำเภอพนา จังหวัดอำนาจเจริญ พบกับศิลปินค่ายศรีวิไล นำทีมงานโดยภูศรีวิไล ธิดาลาวศรีวิไล ไอซ์ศรีวิไล ปรารถนาศรีวิไล แล้วก็น่าจะเป็นเคศรีวิไล หมอลำเจี๊ยบศรีวิไล ท่านผู้ชม FC แฟนคลับ แต่ว่าคือว่าได้ยินข่าวแว่วๆ ปรารถนามาบ่ทันติ หรือว่าจะทันก็บ่ฮู้ ให้พวกเจ้าติดตามเบิ่ง จักข่าวจักข่าวนี่แหละ อาจจะเห็นคลิปจากพ่อภูศรีวิไล เพิ่นบอกว่าเพิ่นจะไลฟ์สดให้เบิ่งทางเพจหรือทาง YouTube ท่านผู้ชมก็ขอให้ไลฟ์สดทาง YouTube ก็แล้วกัน คันไปไลฟ์สดทางเพจ ผู้ได้เงินก็บ่แม่นเฮาเด้ เป็นแฮกเกอร์พุ้นได้ เพราะฉะนั้นแล้ว ไลฟ์สดทาง YouTube น่าจะดีกว่าเนาะ มีรูปขึ้นมาหมดทุกคน มีรูปพระประธานพระเจ้าใหญ่องค์หลวงอยู่ทางด้านหลัง พ่อภูใหญ่สุด ต่อมากะคนเด่นคนดังประจำวงก็คือน้องธิดาลาว ต่อมากะมีไอเค แม่เจี๊ยบ ปรารถนา แล้วก็ไอซ์ตามลำดับ ท่านผู้ชม FC แฟนคลับเนาะ รายละเอียดให้ทุกคนไปชมคลิปนี้ ตื่นแต่เช้า ธิดาลาวนะ ตื่นแต่เช้าเดินทางไปฮอดโรงแรม ปัจจุบันนี้แต่งองค์ทรงเครื่อง ใส่ชุดเงินเนาะ เครื่องประดับนี่เป็นเงินเลย บ่ว่าจะเป็นสายคอ สายคงสายแขน ตุ้มหูเป็นเงิน สวยสดงดงาม บวกใส่กับชุดเนาะ ชุดชนเผ่า เบิ่งแล้วก็คล้ายๆคือชุดลาว เบิ่งแล้วก็คล้ายๆคือชุดผู้ไทยเนาะ อยู่ทางฝั่งไทย ท่านผู้ชม เบิ่งแล้วรู้สึกว่าเป็นตาฮักเป็นตาแพง ฝรั่งก็ยังว่าหันมาแนมเป็นบาทเป็นบาทเด้ เพราะมันแปลก อยู่ในโรงแรมมาใส่ชุดแบบ ใส่ชุดบูฮานน่ะ ทั้งสามคนสามสาว บ่ว่าจะเป็นไอซ์ ธิดาลาว แล้วก็แม่เจี๊ยบ สามคนใส่ชุดบูฮานกันทั้งนั้น มานั่งกินข้าว ฝรั่งเห็นก็เบิ่งทั้งเบิ่งทั้งยิ้มไปว่า ซุมนี้เขาเป็นหยังวะ ฝรั่งก็สิคิดแนวนั้นได๋ ให้ทุกคนไปเบิ่งคลิปนี้แล้วจึงมาพ้อกับเจบ่าวลาวในช่วงต่อไป บรรยากาศกินข้าวเช้า ขนมปังทาเนยทาแยมเลย กินเป็นบ่เนาะ ได้เบิ่งเกิบไปนะ บู แต่เกิดบ่ล่ะ ทาครีมบ่ เช้านี้ที่อำนาจเจริญนะคะ กินมังกรไม่กิน เจี๊ยบนะคะ กินเสร็จก็จะไปงานกันต่อค่ะ เป็นฝรั่ง ขอบคุณค่ะ ผัดบรอกโคลี ผัดบรอกโคลี ปั้นน้ำพริกดาวเรื่อง เคี้ยวดีๆนะลูก อาหารเช้านี้นะคะ นี่ของแม่เจี๊ยบจะเป็นกาแฟ ขนมปังไข่ดาว วันนี้เป็นฝรั่งค่ะ ของลูกหลายก็หมด ไม่ แต่แม่ก็จะตามๆมา ได้ยินข่าวว่า ค่ะ พี่เจี๊ยบคะ ค่ะ พี่ไอซ์ ได้ยินข่าวว่าพี่ไอซ์อยากได้พ่อ อะไรนะ ได้ยินข่าวมาว่าพี่ไอซ์อยากได้พ่อใหม่ ดูแพนกล้องนิดนึงก็ได้ แม่เจี๊ยบเล็งไว้แล้วนะคะ บ้านสาวดีนะคะ โอเคค่ะ ให้อีหลากินข้าว บ๊ายบาย เอิ้น ทีแรกเจบ่าวลาวก็คิดว่างานของศรีวิไลนี่จะอยู่ในตอนค่ำ มีเวทีขึ้น แต่ว่าเจบ่าวลาวเบิ่งแล้วก็คือจะบ่แม่น ก็คือจะเป็นงานตอนเว็นแหละ เอาตั้งแต่ตอนเช้าๆเลย ไปจำ 4-5 โมงแลงพุ้นละ คันถ้ามีเวทีให้ขึ้นตอนแลงนี่มันคงจะสนุกสนาน มันคงจะเฮ็ดให้น้องธิดาลาวได้ไปยืนแบบสง่าผ่าเผย และไปยืนแบบประลองความสามารถของตนเองเนาะ เดี๋ยวมาเบิ่งอีกจักหน่อยหนึ่งก็น่าจะเห็นไลฟ์สด แล้วก็จะเห็นน้องฮ้องเพลงถวายแน่นอน ขออภัย คอแห้งเนาะ คอแห้ง เอามาเว้ากันต่อท่านผู้ชม ก็คือมันมีเรื่องร้าย มันก็จะมีเรื่องดี ต่อนี้ไปข้อยคิดว่าการที่ไปบูชมบูชา ไปกราบเนาะ พระเจ้าใหญ่องค์หลวง หรือว่าหลวงพ่อสัมฤทธิ์นี่นะ ผู้ใดไปขอพอกขอพรก็มีแต่เรื่องราวดีๆ ถ้าน้องฮักแพง บ่แม่นน้องฮักแพง ขออภัย ถ้าหากว่าน้องธิดาลาวกับพ่อครูศรีวิไลได้ไปรำถวาย ได้ไปกราบเพิ่นอีกจักครั้งหนึ่ง ข้อยคิดว่าเพิ่นน่าจะมีความเมตตากรุณา จากข่าวร้ายก็จะได้กลายเป็นดี ขอให้กอบกู้บัญชีกลับคืนมาได้เนาะ เพจนั้นจึงจะได้ใช้เดินแม่นแล่นสะดวก เพราะเพจผู้ติดตามเกือบครึ่งล้าน ลงอีหยังไปคนก็เห็นไปเป็น 4-5 แสนคนพุ้นนะ 4-5 แสนคนนี่ เฮาเอาลงไปคนกดแชร์จัก 100 คนนี่ เฮาก็ได้กำไรแล้ว แต่คันถ้าไปสร้างตั้งเพจใหม่ หลักพันหลักหมื่น โอ้ย ก็ถือว่า มันคงจะบ่ดีต่อการแจ้งข่าวข้อมูลข่าวสารของครอบครัวศรีวิไล ก็ขอให้กู้คืนได้มาไวๆก็แล้วกันเนาะ อันนี้คือล่าสุด เขาเจ้าเดินทางน่าจะเป็นตี 4 ตี 5 พุ้นแหละ มาตอนมืดๆค่ำๆ ไปฮอดที่พักยังมืดๆค่ำๆ แสดงว่าต้องเดินทางประมาณตี 4 ตี 3 ตี 4 พุ้นละ ก็ขอให้มื้อนี้เป็นมื้อที่สนุกสนานของครอบครัวศรีวิไล โดยเฉพาะคือพ่อครูกับน้องธิดาลาว ขอให้มีความสุขยิ้มแย้มแจ่มใส ขอให้โด่งให้ดัง เจริญก้าวหน้าไปเรื่อยๆก็แล้วกัน สำหรับคลิปนี้ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดคลิปแบบนี้อีกต่อไป ใผมีคำตำหนิติชมคำคิดคำเห็นก็ส่งข่าวมาหาเจบ่าวลาวได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ สบายดี